우유를 냉동실에 얼립니다. 멜론의 3분의 2 부분을 가로로 잘라냅니다. 멜론 속을 파내고 스푼으로 멜론 과육을 동그랗게 퍼줍니다. 잘 파낸 멜론 속에 얼린 우유를 부셔 넣어줍니다. 그 위에 연유를 조금 뿌려줍니다. 우유 위에 파놓은 멜론 과육을 차곡차곡 올려줍니다. 아이스크림을 맨 위에 올려줍니다. 연유를 한 번 더 뿌려줍니다. 달콤하고 부드러운 멜론 빙수가 완성됐습니다.